ఇట్లెందుకు చేసిరు సార్, అన్యాలం చేసిపోతురి, ఇది ఎరికైనా సంధి అయితే నా మనసు మస్తు బాధ అవుతున్నది. సలాం సార్ మీకు. గూడ అంజన్న సార్ అమర్ రహే. తమ్మి, గూడ అంజన్న సార్కి నివాళులు అర్పిస్తున్నావా? తమ్మి, సార్కి ఆరోగ్యం మంచిగా లేక కాలం చేసిండ్రా. సరే, నువ్వు బాధపడకు. ఇసొంటి మంచి మనసులు నూరేళ్ళు బతికితే ఏమైతుండే? అయినా గాని తమ్మి, సార్ అంటే ఎందుకు రా నీకు గంతపాయనం? అక్క, సార్ పాటలు ఎంత ముద్దుగుంటాయి అక్క. సార్ పాట వాడుతుంటే డఫ్ఫు చిటికెలు వేస్తుంటే ఫోరగాండ్లందరూ ఎగిరి దుంకుతుండ్రి. అవునరా సత్తి, సారు పాటల రూపంలో మన మదిలినే ఉన్నాడు. అంజన సారు జనాల బతుకుల మీద మస్తు పాటలు రాసిడు తమ్మి. అక్క, సార్ పాటలు నాకు వచ్చాక నేను చిన్నగా ఉన్నప్పుడు మస్తు తిన్నా, నాకు వస్తాయి పాటలు. అక్క ఒకటి వాడతా. నీకు వచ్చా తమ్మి? సరే పాడు పారి. ఊరిరిచినే ఓదునా, అయ్యో ఊరి పోసుకొని సత్తునా, ఎప్పుడో అప్పుడు ఆర్నెల్ల కిందట అప్పు తెచ్చిన మాట నిజమే, అది వడ్డీకి తెచ్చింది నిజమే, కానీ ఆరేండ్లు పని చేసిన అసలు తీరలేరంటాడు, ఇంకా వడ్డే కట్టలేరంటాడు. చూసినావు తమ్మి ఎంత మంచిగుందో ఈ పాట. అంజన్న సార్ తోవల పోతా అంటే ఒక కూలి చెప్పిన బాధిని సారి పాట రాసిందట. సారు ఊరల్లో ఎతకథల మీదనే పాటలు రాసిందక్క, అందుకే నాకు మస్తు బాధ అవుతుంది. బాధపడద్దు తమ్మి, సార్ నేర్పిన పోరాట బతుకుని యాద్ చేసుకోవాలి. మన ఎంబడే ఉన్నాడు అనుకోవాలి సార్ని. సత్తి, మనం దినాన్ చేసే పనులు పనిముట్ల మీదనే సార్ మస్తు పాటలు రాసిండ్రా. ఊరు మనదిరా, ఈ వాడ మనదిరా, ఫల్లె మనదిరా, ప్రతి పనికి మనం రా, సుత్తి మనది, కత్తి మనది, ఫార మనది, ఫల్గు మనది, హో బండి మనదిరా, బండెడ్లు మనయిరా, దొరయేందిరా, పెత్తనమేందిరా. అట్లనే సతీ, తెలంగాణ ధూమ్ ధామ్ కార్యక్రమంలో సార్ పాటలు ఎక్కువ ఉంటాయి తమ్మి. రాజిగవరి రాజిగవరి ఐలపురం రాజిగా ఓరుగల్లు రాజిగా చల్, పుడితొక్కటి సస్తే రెండు రాజిగవరి రాజిగా, ఎత్తుర తెలంగాణ జెండా రాజిగవరి రాజిగా, గజ్జలు గజ్జాలు రెండు గజ్జలో రాజన్న, సేను వాయ సెలక వాయ గజ్జలో రాజన్న, బతుకు వాయ మెతుకు వాయ గజ్జలో రాజన్న, మోట బాయి ఊట వాయ గజ్జలో రాజన్న, పుడితొక్కటి సస్తే రెండు రాజిగవరి రాజిగా, ఎత్తుర తెలంగాణ జెండా రాజిగవరి రాజిగా. ఎంత మంచిగుందాక. అట్లనే సతీ, అయ్యోనివా అవ్వోనివా తెలంగాణకు తోటి పాలోనివా, ఇసుంటి పాటలు కూడా మస్తు వాడిండు తమ్మి. అక్క, ఆఖరికి ఇంకొక మంచి పాట వాడతాక. భద్రం కొడుకో నా కొడుకో కొమ్రన్న జరా, ఫైలం కొడుకో నా కొడుకో కొమ్రన్న జరాం, ఏకే తాన దిగే తాన తొక్కుడు కార మలుఫులు కార, ఫైలం కొడుకో నా కొడుకో కొమ్రన్న జరాం, మన ఊరు గాని ఊరు మన ఫల్లె గాని ఫల్లె, ఇది పట్నం కొడుకో నా కొడుకో కొమ్రన్న జరా, ఫైలం కొడుకో. సతీ, ఈ పాట ఒక తల్లి వాళ్ళ కొడుకును పట్టణానికి పనికి పంపుతా అంటే ఫైలం ఉండని చెప్పిన మాటల్నే సార్ పాటలెక్క రాసిండు. అక్క, సార్ మన కళ్ళ ముంగట లేకున్నా గానీ పాట రూపంలో అందరి మనసులలో ఉన్నారు కదా అక్క, మంచి మంచి పాటలు రాసిండు సారు. అంజన్న రాసిన పాటలల్లా జీవితం కథ ఉంటది. జీవితం లేకుండా కథ లేకుండా పాట రాయలేదు. ఇసొంటి మంచి మంచి పాటలు రాసిండు, జనాన్ని చైతన్యం చేసిండు. కానీ బాధపడద్దిగా, ఎవరైనా ఎప్పుడో ఒకసారి మట్టిలో కలుసుడే కదా.